พี่น้อง โพดโพบักแตงโม เบิ่งผักบุ้งไก่ดูจ้า งามคักงามแน่ ถืกแดด ถืกฝน เอ้ย ถืกแดด แต่พี่น้องเบิ่งดู พวก ปาด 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 ปาดแล้วปาดอีก ปาด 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 เบิ่งดู เบิ่งกอนี่ดูค่ะ ว้าว งามหลายจ้ะ งามหลาย งามอีหลีอีหลอ งามบ่มีที่ติ งามไม่มีที่ติจริงๆ นะคะ เบิ่งดูพี่น้อง สองแปลง สองแปลง สามแปลง งามจริงๆ นะคะ งามมากๆ นะคะ งามจริงๆ นะคะ งามหลายพี่น้อง โอ้ย สะออน สะออน สะออนหลายค่ะ มื้อนี้เก็บ มื้อนี้เก็บอีก 10 โลเนาะจ้ะพี่น้องเนาะ เอาส่งพี่น้องเฮาอยู่ทางเฟซบุ๊กเนาะจ้ะ ออนไลน์กันเนาะจ้ะเนาะ เพิ่นก็ออนไลน์มา เฮาก็เตรียมตัวที่สิแพ็คส่งลูกค้ากันเนาะจ้ะเนาะ โอ้ย งามหลายจ้ะ นี่จ้า พวก เดี๋ยวพี่น้อง ไก่สิขออนุญาตพี่น้องเก็บผักบุ้งก่อนนะคะเนาะ เดี๋ยวพ้อกันใหม่นะจ๊ะเนาะ เดี๋ยวมาอัปเดตเรื่อยๆ จ้ะพี่น้อง มาอัปเดตเรื่อยๆ ค่ะ เดี๋ยวก็จะมาอัปเดตเรื่อยๆ นะคะ มาจ้ะพี่น้อง มาเบิ่งมะละไก่ ใหญ่โพดใหญ่โพ เบิ่งดู กำกับบ่หุมพี่น้อง มันใหญ่หลาย นอนเฮ็ดเองแรงอยู่แหมจ้ะพี่น้อง แหมนอนเฮ็ดหม่องนี้แหม นอนยาวเอ็ดเล็ดอยู่ ไก่บ่เห็นแหมจ้ะพี่น้อง เบิ่งดู สงสัยไก่สิ อันนี้สงสัยสิแก่แล้วล่ะจ้ะพี่น้อง ไก่สิเอาไว้แต่เฮ็ดพันธุ์ดีกว่าเนี่ยเนาะ ลองเฮ็ดพันธุ์เบิ่งว่าสิเป็นแบบใดเนาะ จ้ะ ใหญ่คักใหญ่แน่เนาะจ้ะ เบิ่งดู เฮ็ดอืดปืดอยู่แหม กำกับบ่หุม ใหญ่โพดใหญ่โพเว้ยล่ะ พุ้นล่ะ มะละกะออกเรื่อยๆ เนาะจ้ะเนาะ มะละกะออกเรื่อยๆ มะละจีน มะละขี้นก มะละขี้นกกะออกหลายเนาะจ้ะพี่น้องเนาะ แล้วกะถั่วฝักยาวกะออกหลายจ้า ถั่วฝักยาวปีนี้กะได้หลายคักหนึ่ง หัวตาสิออกไหมจ้ะพี่น้อง เบิ่งดู ว้า เต็มเลยค่ะ นี่ผู้ใดสนใจเนาะค่ะเนาะ มะละขี้นก อันนี้มะละจีน ก็มีแต่หน่วยใหญ่เนาะจ้ะเนาะ ก็สิเก็บละจ้ะ เก็บ คันบ่เก็บน่ะ มันสิเฒ่า มันสิแก่อยู่ในต้นเนาะ มันก็สิบ่แซ่บเนาะจ้ะเนาะ เดี๋ยวก็สิเก็บจ้ะ เก็บพวก ออกเรื่อยๆ จ้ะพี่น้อง ออกเต็มเลยกว่า นี่ก็เป็นใบแมงลักเนาะจ้ะเนาะ ใบแมงลัก ใบแมงลักก็ออกเต็มเลยจ้ะ